あそれではお待たせいたしました。今毎日放送で毎週水曜日深夜に絶賛放送中の韓国ドラマエデンの東、ご覧になっていただいていますでしょうか。私もなんか最初はねドロドロしてそうでなんか濃いわ思って見てなかったんですけども、やっぱり1回見るとどっぷりハマってしまいます。今はねもう次が待てない感じで見させてもらってるんですが、簡単にストーリーをご紹介しますと、60年代の炭鉱の街が舞台になっています。これは実際に韓国に実在した最後の本当の炭鉱の街が撮影場所として使われてるんですね。まだ幼い少年のドンチョル、これをソン・スンホンさんが演じています。そして弟のドンウク、この2人はもう仲もいいですし、この町の秀才とも呼ばれていまして、誰からも好かれる親孝行な2人です。なんですが、ある日炭鉱夫のお父さんが炭鉱の事故で亡くなっちゃうんですね。でもこれは事故ではなくって事件だということがわかるんです。その石炭工業所の所長、これは権力者であり野心家であるんですが、このシン・テファンという男に実は殺されてたっていうことがわかるんです。ここからです。この兄弟のシン・テファンへの復讐劇が始まります。これはこの兄弟とこのシン・テファンの戦いだけじゃなくって、ここからですね、またそれぞれの初恋の相手とその兄弟のお母さんとの戦いとか、またこのシン・テファンの元愛人の方の、復讐劇とか、いろんな復讐が絡み合ったいわゆるドロドロしたドラマなんですけども、そこにはいろんな愛憎が絡み合っていますのでやめられないと思います。今のところ救いはないんですが、いつかこの人らが幸せになるまで見届けようっていうその願いだけで最後まで見ようと思っているんですが、さあこの主演をされていますソン・スンホンさんなんですが、韓国だけではありません。日本そしてアジアで絶大なる人気を誇ります男前。顔は、本当にいわゆる甘いマスクです。体はがっちり鍛えてはります。そんなソン・スンホンさん、なかなかテレビのインタビューとかラジオのインタビューもちろん答えてくださる機会が少ない人ではあるんですが、インタビューに成功しました。それではたっぷりとソン・スンホンさんご自身の声をお聞きください。こんにちは。はじめまして、ソンです。はじめまして。ドラマではずっと見てましたソン・スンホンさんです。よろしくお願いします。さあソン・スンホンさんなんですが、今回5年ぶりの来日ということで5년 만에 일본에 오신 거예요? 5년 만에 드라마를 했습니다. 5년 만에 드라마를 하셨어요. 예. 드라마 5년 만에 드라마 어떻습니까? 사실 굉장히 오랜만에 하는 작품이어서 좀 긴장도 많이 됐고, 그리고 이 에덴의 동쪽으로 하기까지는 굉장히 기존에 했던 단순한 남녀 간의 사랑 얘기가 아니고 굉장히 가족 간의 사랑, 또 사랑하는 사람과의 사랑, 또 형제 간의 갈등, 그리고 짧은 미니 시리즈가 아니라 50회 이상의 긴 드라마에서 굉장히 부담도 되긴 했었는데, 또 이동철이라는 인물을 표현함에 있어서 굉장히 이 한 남자의 처절한 삶을 표현하는 데 있어 개인적으로도 한번 도전해보고 싶다는 생각이 있어서 에덴의 동쪽에 출연하게 됐습니다. ドラマ撮影はすごく久しぶりだったんですが、これまでは男女間の単純な愛を描く作品に出ることが多かったんですが、今回の「エデンの東」は家族の愛ですとか恋人同士の愛とかいろんな愛を描いています。さらにドンチョルという人物を描くにあたってすごくいろんな準備をしましたし、短編ではなくて長編を描いたということで、そういう意味ではすごく力の入った作品になったのではないでしょうかということです。さあそのエデンの東なんですが、ご覧になってない方のためにちょっと見どころを説明していただけませんでしょうか。에덴의 동쪽에 안 보신 분에게 좀 설명을 잠깐 해주시면 좋겠습니다. 저 에덴의 동쪽은 이제 우리나라 대한민국의 한 1970년대부터 현재 이르기까지 두 집안의 엇갈린 운명과 또 복수와 또 형제 간의 갈등, 이런 것들을 그린 50부작 대서사시고요. 한 정말로 뭐랄까 친형제같이 친동생으로 자란 동생이 알고 봤더니 저희 아버지 원수의 친아들로서 밝혀짐으로써 일어나는
이제 형제간의 갈등을 그리고 있는, 또 그러면서 또 화해와 용서와 이런 것들을 그리는 드라마입니다. このドラマなんですが、70年代からの韓国を舞台にしていまして、2家族間の因縁を描いています。例えば兄弟愛も描かれているんですが、実はその兄弟だと思っていた弟がお父さんの敵の息子だったりということで、いろいろと、ごちゃごちゃといろんな深い話が盛り込まれているということですよね。私も見させていただいているんですが、一つ魅力として炭鉱の街が出てきますよね。그 탄광촌인가요? 예. 나오죠. 예. 어땠습니까, 가서? 이제 배경에서 저희 아버님이 탄광에서 일하시는 광부시고, 저희가 어렸을 때 배경이 탄광촌인데, 사실 아역불량에서 탄광촌이 많이 나오고, 사실 제가 탄광촌을 촬영할 때는 이미 그러니까 우리나라에서 유일하게 남은 탄광 지역에서 촬영을 했었는데, 이제는 그 탄광이 폐광을 했어요. 없어졌어요. 그래서 그런 점에서도 굉장히 의미 있는 드라마고, 앞으로는 우리나라에서 그 탄광을 볼 수 없다는 게 굉장히 아쉽지만, 그런 점을 염두에 두고 보시면은 또 나름대로 의미가 있는 작품인 것 같습니다. 韓国で唯一残っていた炭鉱の街を舞台にして描かれたんですが、その炭鉱の街も今はもうなくなってしまったんですよね。そういう意味では、韓国の最後の炭鉱の街を見られるっていう意味ではいい作品になったのではないかなと思います。さて、ドラマ以外のことも伺っていきたいと思うんですが、最近凝ってることはありますでしょうか。요즘에 일 안 하실 때 뭐 하세요? 일 안 할 때요? 네. 놀죠. 遊んでます。뭐 하고 노세요? 何して遊んでるんですか? 사실 요즘에는 그동안 뭐 거의 한 1년 가까이 에덴의 동쪽을 촬영했기 때문에, 사실 요즘에 어느 날 이렇게 집에서 아무 일 없이 쉴 때 보면은 내가 가서 빨리 나가서 촬영해야 되는데, 이동철로 살아온 시간이 워낙 길었다 보니까 가끔 그런 생각도 들고, 요즘에는 친구들 만나서 운동하고, 또 요즘에는 거의 5년 가까이 외국에서 유학생활을 하던 우리 친형네 가족들이 들어와서, 조카가 있거든요. 여자애 하나, 남자애 하나. 그 조카들하고 이렇게 노는 시간도 굉장히 저한테는 요즘 즐거운 일 중에 하나고, 뭐 영화 보고 뭐 그러고 있어요. 그러세요? 보통 사람들과 똑같이 지내고 있어요. 아, 그러세요? まずは、友達と会って運動をしたり、あと留学中で5年間、韓国を離れてたお兄ちゃんの、甥っ子さんですよね、と遊んだり、あと映画見たり、皆さんとほとんども一緒ですということですね。運動は何をしますか? 운동은 뭐 하세요? 뭐 기본적으로는 뭐 요즘에는 자전거 타기, 뭐 달리기 같은 것도 굉장히 취미를 붙였고요. 전에는 뭐 기본적으로 웨이트 트레이닝 같은 것도 좋아하고, 또 뭐 골프도 좋아하고, 예, 그러고 있습니다. 走ったり自転車に乗ったり、そしてウェイトトレーニングをしたり、本当にドラマの中でもいいお体を披露してくださっています。このマッチョな感じが伝わりますでしょうか? 지금 이렇게 몸짱이신 거는 잘 알아볼 것 같습니다. 네. 좀 멋있게 포즈 안 해주실래요? 포즈 してくださいって言ったら照れてらっしゃいますけれどもね。で、まもなく夏でございますが、このお体も披露する機会も増えると思うんですが、夏の思い出を伺ってみましょう。で、여름이잖아요, 이제요. 여름에 대해서 무슨 하시는 거, 뭐 꼭 하시는 거, 가는 곳 뭐 그런 거 있으세요? 여름에. 네, 여름에. 여름의 추억 아니면? 여름, 기본적으로 여름을 좋아하고, 물도 좋아하고, 그래서 어디 이렇게 정말로 시원한 푸른 바닷가에서 보트 타고 제트스키 타고 친구들과 뭐 스쿠버 다이빙도 해보고 싶고, 또 그럴 친구들과 여행을 가자고 지금 계획하고 있고요. 그러세요? 예, 그래서 아무래도 여름이라는 계절을 굉장히 개인적으로 좋아합니다. 해외로 가시려고? 뭐 국내 뭐 제주도도 좋고, 또 해외도 좋고요. 일본에 좋은 곳이 있다면 또 추천해 주시면 또. 그러세요? 夏、海辺、水辺っていうのが大好きで、海辺でジェットスキーなんかしてみたいなって友達と計画中だということなんですが、大衆と海外いいんですが、日本でどこかいいところがあればということですけど、日本だとどこでしょう? 잠깐만요. 제트 스키. 오키나와?